갈 거를 쓸 건데 기존에 있던 것들 그대로 있고요. 내일은 레슨이요. 역시 악보들 제가 만들었어요. 스타트에서 스타트에서 그리고 곡들이고 다 꽂아 관련된 이야기. 비트너건, 세컨드 리사이트. 제가 만들었습니다. 언제? Let's go. 오늘은 수업 안 갔지요. 원래 목요일에 수업 2개가 있는데 하나는 학문적인 수업이고 하나는 퍼포먼스 수업인데 이번 주에 퍼포먼스 수업이 없어서 그 이론 수업도 안 갔어요. 9시부터 앉아서 어려운 내용을 영어로 듣는다고 생각을 해보세요. 정말 힘들거든요. 그래서 안 갔더니 너무 좋아요. 그래서 지금 1시 다 돼가는데 연습하러 2시간만 하고 오려고요. 그리고 도서관 가서 책 빌릴 예정입니다. 이 나무 진짜 커. 이야, 실제로 보면 진짜 커요. 무슨 시청에 있는 크리스마스 트리 같아. 바람. 도착했는데 웬일로 밖에 저렇게 학생들이 많지? 다들 밥 먹으러 가나? 이렇게 몰려 나와서 가는 것도 리사이틀이 8, 9, 10 한 3주 하고 4주 남았네? 노래는 다 익혔고요. 지금 이제 디테일 보고 내용 확실히 알려고 연습 중인데요. 노래를 벌써 다 공부를 했네요. 4주 남았네. 4주 동안 외워야 여기를 지나서 가볼까요? 여기는 이렇게 과자 뽑는 기계, 죄다 초콜릿칩, 아이스크림, 콜라, 커피. 다 오토매틱 다 자동문.
자꾸 기침해. 밀폐된 공간에서 너무 싫음. 날이 좋다. 아침에 비바람 불더니만 비는 안 오고 바람은 부네요. 바나나 할인되는데 이거 진짜 맛있다고요. 근데 2,000원이네. 미쳤다. 라임 무슨 맛이야? 라임 맛이야? 또 샀네, 또 샀어. 모자가 날라갔어.